안녕하세요. 전주 일진 보일러 벽난로입니다. 주방 옆 공간에 난로를 두고 싶은데 잘 사용하지 않는 창문 때문에 고민하셔서 창문 한쪽을 막아 설치 진행했습니다. 판넬로 연도가 나갈 한쪽 창문을 막아주고 단단하게 고정한 뒤 빗물이 새지 않도록 틈새도 잘 막아주었습니다. 20평 이내의 작은 공간에서 효율 좋게 사용하기 딱 알맞은 루이 화목 난로를 고르셨어요. 난로를 옮기고 연도가 나갈 자리에 맞춰 구멍을 뚫어 주었습니다. 불에 약한 판넬을 뚫고 나갈 때에는 속에 있는 스티로폼을 더 많이 파내어주고 세라크울을 채워줍니다. 파내어준 스티로폼이 집안에 날리지 않도록 청소기로 잘 빨아들여 주었어요. 안쪽에 연도와 잘 맞춰 바깥에서도 연도를 끼워줍니다. 연도들이 서로 잘 고정되도록 스텐 나사를 박아주고 내열 실리콘으로 틈새를 완벽하게 막아줍니다. 강한 바람이 불어도 연도가 흔들리지 않게 지붕과 잘 고정시켜 주었습니다. 마지막으로 벽체와 연도의 틈 사이를 실리콘으로 꼼꼼하게 막아 외부 작업을 마무리합니다. 내부에서도 다시 한번 꼼꼼하게 막아주었어요. 설치 후 1시간 정도 환기시키면서 불을 활활 피워 난로에 있는 내열 페인트를 태워주어야 합니다. 연도가 제대로 설치되어 있다면 역화 현상이 생기지 않는 것이 정상입니다. 다만 불이 피워져 있을 때 갑자기 문을 열면 많은 양의 산소가 주입되면서 연기가 나올 수 있습니다. 불이 붙어 있을 때 처음 문을 살짝만 열고 3초 정도 후 천천히 열어준다면 난로에서 연기가 나오지 않습니다. 깔끔한 디자인과 내실의 질석보드, 큰 유리창, 합리적인 가격으로 인기가 좋은 루이 화목 난로 설치 현장이었습니다. 다양한 난로를 보고 싶으시다면 40여 종의 다양한 난로가 전시되어 있는 전주 일진 보일러 벽난로로 구경 오세요.